식물에겐 광합성을 위한 햇빛, 물뿐만 아니라 성장에 필요한 양분도 필요합니다. 로라이마의 뜻은 물의 어머니. 해발 2810m에서 내리는 비가 산 밑 저지대까지 이른다 해서 붙여진 이름입니다. 이것의 연간 강수량은 9000ml. 지구에서 가장 비가 많이 오는 곳 중 하나입니다. 그래서 로라이마에 물이 마를 때는 드물죠. 로라이마산 정상은 평평합니다. 강한 비바람이 모든 것을 깎아냈기 때문이죠. 비 오는 사막. 사람들은 이곳을 그렇게 부릅니다. 비바람이 모든 것을 쓸고 내려간 척박한 땅이기 때문이죠. 그러나 조금의 흙이라도 있다면 식물은 존재합니다.